자, 쭉 한번 달려보고 페달 한번 띄워보겠습니다. 전에는 이제 뒷당김이 있었습니까? 있었습니다. 네, 그럼 지금 뒷당김이 얼마나 많이 사라졌는지 한번 체험 한번 해보겠습니다. 자, 어떠세요? 없어요. 없죠? 네. 그냥 미끄러져 나가죠? 네네. 바로 이겁니다. 탄력증이 더 길어졌네요, 확실히. 그죠? 네. 이 탄력증이 잘 돼야 연비가 좋아지거든요. 맞아요. 네. 뒷당김이 있는 차가 없어지게끔 만들어주는 게 이 우리 블랙고 임팩트 와류장치입니다. 와류장치. 야소리가 나오죠? 네네. 자, 우리 고객님 감탄사 많이 했습니다. 네, 맞습니다. 정말 놀라운 성능 아닙니까? 네, 맞습니다. 맞습니다. 우리 카페에서나 우리 유튜브에서 구독하신 분들이 이걸 얘기를 들었을 때 어떤 얘기를 한번 해드리고 싶어요? 반신반의 있는 사람들한테. 반신반의 하실 필요가 없다고 말씀을 드리고 싶네요. 지금 이렇게 보니까. 체험을 해보니까. 네, 체험을 해보니까. 예. 그냥 믿고 바로 구매하셔도 예. 되겠다는 말씀을 드리고 싶네요. 또 써보시고 마음에 안 들면 저희가 또 반품을 해드립니다. 네. 네, 그건 걱정하실 필요가 없어요. 네, 네, 들었습니다. 네, 들었죠? 네. 믿고 장착하시면 좋은 결과가 이렇게 나옵니다. 자, 여름에 이제 걱정이 없어요. 에어컨 걱정 없이 언덕바지 그냥 스무스하게 올라갈 수 있고. 네. 자, 그 다음에 차가 잘 나가고 부드럽고 운전이 편하고. 네. 장거리 뛸 때 어떨까요? 편안한 주행이 되니까 내 몸이 피로감이 적어집니다. 그렇죠. 네. 이런 뭐 몇 가지 좋아지는 게 아닙니다. 진짜 수십 가지가 좋아져요. 맞아요. 이렇게 좋아질 거라고 이렇게 직관한 상상도 못했죠. 네네. 네.